생일 축하한다 사랑하는 우리 알롬 너도 다 알 때가 되지 나 아빠가 있대 내가 도시에서 왔대 뉴형 이건 니가 할 모험이야 내 이름은 보티야 난 알로 보호갑이야 나는 펄리시야 얘는 타이니 타이니 터니 그냥 터니긴 하지만 뭐 까르셀루스가 돌아왔다 예 앞에서 운전하는 애는 알리아야 알리아 어 왜 너 운전해야 되잖아 어 우리 어 벨트라도 매야 될까 메는 게 좋겠지 니가 꼭 아빠를 만나게 해줄 거야 안전하게 나를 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 따라와줘 모두 괜찮아질 것 같아 우리 꼬마 아가가 늪에서 빠져나온 모양이구나 니가 아주 안전하게 지낼 수 있는 곳이 있단다 이렇게 좋은 날 왜 협박을 하고 그러니 저기야 공격하자 나도 걸어보지 마 저도 다 걸고 왔으니까요 내가 누군지 모르겠어 니 덕분에 나는 남들하고 다르단 게 얼마나 좋은 건지 알게 됐어 버티 이건 우정의 돌이야 조개 껍데기잖아 봐 아 진짜 잘됐다 우리 둘이 우정의 돌을 나눠 가질 수 있겠네 마음에 쏙 들어 we love los we love you we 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 다음 영상에서 만나요.